유축, 비슷함, 지원자, 자발적으로 하다, 복종시키다, 복종하다, 거만한, 섬세한, 안정된, 누더기, 누더기가 되다, 이마, 직업, 천지, 장르, 유형, 형식, 동시에 황폐시키다, 이상한, 기묘한, 투자, 깃발, 현수막, 정확한, 종, 음모, 계획, 사악한, 망명, 망명시키다, 바보, 백치, 스폰서, 후원자, 후원하다, 이상, 이상적인, 노예, 발표하다, 출판하다, 문서, 기록하다, 중대한, 결정적인, 달라붙다, 집착하다, 의 새롭게 하다, 수리하다, 개정하다, 요새, 작살, 작살로 잡다, 금지하다, 부족, 결함, 황제, 소송인, 나사, 나사로 고정하다, 진행, 진행 중인, 떼어내다, 불리하다, 거꾸로하다, 뛰어들다, 던져넣다, 수각, 기계, 공포, 전율, 공포의 영향, 영향을 끼치다, 자식, 새끼, 적당한, 분별 있는, 사려 깊은, 기종기, 크레인, 지성, 사고력